วิทยุแห่งนี้ ปะกั๋นเมื่อใดเวลาไหน เฮาก็จะทำสิ่งดีๆ สิ่งตี้เป๋นมงคล เกิดแก่ชีวิต นั่นคือไหว้พระสวดมนต์ฉบับย่อ และเฮาทุกคนจะตั้งอกตั้งใจ๋ถวายเป๋นพระพรชัยมงคล แด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา หรือพระองค์ภา ตี้พระองค์ต้านนั้นทรงอาก๋านพระประชวรอยู่ เจ็บไข้ได้ป่วยอยู่ ขอตั้งจิตอธิษฐานหื้อพระองค์ได้หายจากอาก๋านพระประชวร ก๋านเจ็บไข้ได้ป่วย ขอพระองค์ท่านมีพระสุขภาพพลามัยอันแข็งแรง มีพระชนมายุยิ่งยืนนาน ได้ 120 พระชนมพรรษายิ่งๆ ขึ้นไป เอาละ เพื่อความตั้งอกตั้งใจ๋จักสำริดผลดังตี้กล่าว มาไหว้พระสวดมนต์พร้อมกั๋นเน่อ ศรัทธาป้อออกแม่ออก อะระหังสัมมาสัมพุทโธ ภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง ภะคะวันตัง อะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโต ภะคะวะตา ธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว ธัมมัง นะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆัง นะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ กราบพระสงฆ์ นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุท ธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ สวดบทโพชฌังคปริตรเน่อ ยะโตหัง ภะคิเน อะริยายะ ชาติยา ชาโต นะ ภิชานามิ สัญจิจจะ ปะนัง ชีวิตา โวโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ คัพภัสสะ โพชฌังโค สติสังขาโต ธัมมานัง วิจโย ตถา วิริยัมปิติ ปัสสัทธิ โพชฌังคา จะ ตถาปะเร สมาธุเปกขะโพชฌังคา สัตเต เต สัพพะทัสสินา มุนินา สัมมาทาคาตา ภาวิตา พะหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกัสสมิง สะมะเย นาโถ โมคคัลลานัญจะ กัสสปัง กิลาเน ทุกขิเต ทิสวา โพชฌังเข สัตตะ เทสะยิ เตจะ ตัง อภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกทา ธัมมราชาปิ เกลัญเยนะ ภิปิริโต จุณฑะเถเรนะ ตัญเยวะ พนาเปตวานะ สาทะรัง สัมโมทิตวา จะ อาพาธา ตัมหาวุฏฐาสิฐานะโส เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เตจะ อาพาธา ติณณันนัมปิ มะเหสินัง มัคคาอัตตะกิเลสาวะ ปัตตานุปปติธัมมะตัง เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ขอถวายพระพร กรมอุตุได้ประกาศบอกว่า นับตั้งแต่เมื่อตะวันวามาจนถึงปัจจุบันนี้ แถวตี้ใก้วัดหนองตอง บริเวณวัดหนองตองตะวา มาจนถึงปัจจุบัน ประมาณทุ่ม ทุ่มกว่า มีฝนตกลงมาเล็กน้อย จนถึงประมาณ 4 ทุ่มป๋ายฝนจึงหยุด สำหรับลมนั้นก็อยู่ตามปกติไม่แรง อุณหภูมิปัจจุบัน 26 องศา ป้อแม่ปี้น้องศรัทธาญาติโยม อาตมาต้องขออนุโม ทนาขอบใจ๋ต่อญาติต่อโยม ตี้ติดต๋ามฟังรายก๋านนี้มาด้วยดีตลอด แล้วตะวานี้ได้กล่าวค้างไว้ว่า จะมาอนุโมทนาต่อญาติต่อโยม ตี้เปิ้นได้ฮ่วมกิ๋นฮ่วมตานซื้อเครื่องมือก๋านแพทย์ เครื่องจ้วยหายใจ๋ ไว้ห้องไอซียูของโรงพยาบาลหางดง สวกิจ พิชยากรกิริยาภรณ์ 50 กล่องบุญ นพดล 20 กล่องบุญ นามสกุลเกตมลี บ้านบวก อันนี้ 100 กล่องบุญ บุญเกิด บัวใส ฝาง 20 กล่องบุญ นิวัฒน์ อรวรรณ ชัยคำมูล บ้านบวก 40 กล่องบุญ ขันคำ วิไลคำชนะ บ้านบวก 20 กล่องบุญ บุญเลิศ ยมระเบียบ โยพนัส บ้านบวก 50 กล่องบุญ ป้ออินทร์ แม่สวัย 50 กล่องบุญ นาพร อินชัย 50 กล่องบุญ จิรจันทร์ ขันแก้ว 100 กล่องบุญ แม่จันแก้ว รีบเร่ง 100 กล่องบุญ เด็กหญิงกัญญาพันตี ใหม่ศรี 100 กล่องบุญ สุพินกิริยาภรณ์ พร้อมลูกเต้า 120 กล่องบุญ แม่ติ๊บ สุขคำปิ่น บ้านบวก 100 กล่องบุญ ป้อสำราญ แม่สุพรรณ หน่อแก้ว บ้านต้นแก้ว 100 กล่องบุญ คุณถาวร คุณสมศรี ชัยคำมูล เมืองง่า 100 กล่องบุญ แม่ฉัน กิริยาภรณ์ บ้านบวก 100 กล่องบุญ ป้อพล แม่น้อง จันแก้ว บ้านบวก 100 กล่องบุญ แม่จันติ๊บ ทองคำ บ้านวโนวร 40 กล่องบุญ ลุงปั๋น ป้าไล กันดิยะ บ้านบวก 20 กล่องบุญ ครอบครัวแม่จันกิริยาภรณ์ บ้านบวก 500 กล่องบุญ แล้วก็มีเด็กชายณัฐพร วงศ์ตันใจ 40 กล่องบุญ โสภา สุวรรณัง 20 กล่องบุญ และนางสาวหทัยการ ตุ่นคำ 40 กล่องบุญ ตะวานี้ญาติโยม ก็ได้มีญาติโยมมาจากอำเภอดอยสะเก็ดเนาะ จากสันทราย ป่าก้อย สารภี จากบ้านร้องเดื่อ โดยเข้าใจ๋ว่าตะวานี้อาตมาภาพทำบุญวันเกิดนะ สืบโหราชะต๋า แต่ที่จริงก็ประกาศไปอย่างนั้น เป๋นวันตี้ 9 แต่ในที่สุดก็เลื่อนมาเป๋นวันตี้ 10 ตั้งหลายครั้ง ต้องขออภัยกับญาติกับโยมด้วยเน่อ ป้อออกแม่ออกญาติโยมต้านเหล่านี้ ยังมีศรัทธามาร่วมบุญร่วมกุศล นอกจากแสดงมุทิตาจิตแล้ว แม่อุ๊ยปิ่น พิดานปัน สันป่ง ดอยสะเก็ด ก็ 1,200 กล่องบุญ แม่จันติ๊บ แสงทอง ป่าก้อย สารภี 500 กล่องบุญ โยมแม่จันทา อุปสิทธิ์ บ้านป่าก้อย 1,500 กล่องบุญ แม่แก้วดี มหาเทพ บ้านก๋าง 500 กล่องบุญ แม่ฟองแก้ว คนนิวัฒน์ รัตติยะ ป่าแดด 500 กล่องบุญ แม่สีทอน โลมาสม มาจากบ้านร้องเดื่อ 300 กล่องบุญ ป้อบุญชม แม่จันดี 100 กล่องบุญ คณะศรัทธาวัดเทพประสิทธิ์ต้นเฮือด ตุ๊เจ้าออกธรรมทูตเผยแผ่ธรรมตะคืนแล้ว ตังวัดเลยหอมมา 10,000 กล่องบุญ ต้องขออนุโมทนาน้ำจิตน้ำใจ๋ของญาติของโยมทุกท่านทุกคน ตี้ได้ร่วมจิตร่วมใจ๋กั๋น สร้างกล่องบุญอันยิ่งใหญ่ จ้วยจีวิต เพื่อนมนุษย์ร่วมโลกเดียวกั๋น ได้จัดซื้อเครื่องมือก๋านแพทย์ เครื่องจ้วยหายใจ๋ไว้ห้องไอซียู โรงพยาบาลหางดง ขอบใจ๋นักๆ เน่อโยมเน่อ ขอบใจ๋หลายๆ บรรยากาศในตะวานั้น กิ๋นข้าวงายแล้วก็จัดสถานตี้ร่วมกับตุ๊เจ้าพระเณรและศรัทธาญาติโยม ตกเย็นมาก็ไปทำหน้าตี้ในก๋านเผยแผ่ธรรม รายก๋านพระธรรมทูตออกเยี่ยมเยือน ต้องขอขอบใจ๋ต่อคณะสงฆ์ตำบลบ้านแหวนเป๋นอย่างมาก และญาติโยม หน่วยงานองค์กร ตังเทศบาล ตังกำนันผู้ใหญ่บ้าน แล้วก็ตังสมาชิกสภาจังหวัด 13 หมู่บ้านนั้น ตะวานี้ปากั๋นไปนั่งฟังเทศน์ฟังธรรม ในสามัคคีธรรม ฟังกั๋นอย่างสงบนิ่ง ทั้งก๋าย ทั้งวาจา ทั้งด้านจิตใจ๋ ทุกสิ่งทุกอย่างนั้นญาติโยมสัมฤทธิ์ผลได้ เพราะว่าสถานตี้ และทุกอย่าง ก็อาศัยความสมัครสมานสามัคคี เป๋นน้ำนึ่งใจ๋เดียวกั๋น ระหว่างภายในคือตุ๊เจ้าพระเณรในเขตตำบล และต้านเจ้าอาวาส ภายนอกมีคณะศรัทธาญาติโยม หน่วยงานองค์กร เปิ้นได้จัดสถานตี้ฟังเทศน์ฟังธรรม อย่างเป๋นระเบียบเรียบร้อย จัดเป๋นแถวเป๋นแนว จัดอย่างได้ดีตี้สุด แต่ทุกอย่างนั้นสัมฤทธิ์ผลได้ เพราะความร่วมมือกั๋นตึงภายในภายนอก ญาติโยม ในนามเจ้าคณะผู้ปกครอง หันแล้วก็มีความจื้นอกจื้นใจ๋ ว่าพลังความสามัคคีของปี้น้องประชาชนตังหลาย กับสาวกในตางพุทธศาสนา จับมือกั๋นแน่น มีก๋านมีงานบุญกุศล จ้วยกั๋นจัด จ้วยกั๋นทำ จ้วยกั๋นกิ๋น จ้วยกั๋นตาน นับว่าเป๋นสิ่งตี้ดีเลิศ ในคืนตี้แล้วนั้น ก็กลับไปเถิงวัดประมาณ 3 ทุ่มป๋ายเต้านั้นเอง 3 ทุ่มกว่า ฉะนั้นต้านตังหลาย ในวันนี้ตี้วัดจะมีก๋านสืบโอราชะต๋าเน่อ ญาติโยมใผตี้ว่างจะไปร่วมสืบชะต๋าก็ขอเจริญพร ปี๋นี้บ่ได้มีบัตรไปบอกไปกล่าว แต่ขออาศัยเสียงต๋ามธรรม ได้บอกกล่าวแก่แฟนรายก๋านธรรมะ ถ้าใผมีโอกาสเวลาไปร่วมกั๋นได้ ก๋านเป๋นอยู่ของคนเฮาเนี่ย ต้านตังหลาย เฮาอยู่ตวยกั๋น เฮาก็ต้องหื้อความสำคัญซึ่งกั๋นและกั๋น และเวลาก๋านตี้เฮาจะไปอู้ไปจ๋า ไปคบหาสมาคมกับใผก็ต๋าม สิ่งตี้จะนำความหายนะ ความเดือดร้อน เกิดขึ้นแก่ตั๋วเองและภายในครอบครัว ย่อมต้องมีสติ ต้องกึ๊ดดีๆ เช่นว่า เฮาไปเจอคนตี้เปิ้นมักขี้เอี่ยว มักขี้กิ๋น ไปหั้นไปนี่ เพราะว่าก๋างค่ำก๋างคืน เช่นว่า เฮาไปหลงไปกับเปิ้น ก็จะนำความเดือดร้อนแก่ครอบครัว และประก๋านสำคัญจะได้จื้อว่าเฮาเป๋นคนบ่ฮักษาตั๋ว เป๋นคนบ่ฮักผัว ฮักลูก ฮักเมีย เป๋นคนตี้บ่ฮักษาทรัพย์สมบัติตี้หามาได้ คนตี้เอาก๋างค่ำก๋างคืนเนี่ยญาติโยม มักจะเป๋นตี้ระแวงของคนตังหลาย ประก๋านสำคัญมักถูกใส่ความ เป๋นตี้ระแวงยังบ่เปา มักถูกใส่ความ ได้รับความลำบาก เพราะเฮานั้นไปคบคนตี้บ่ดี คนตี้มันชอบกิ๋น ชอบเอี่ยว ชอบเล่น เฮาก็ได้จื้อว่าบ่ฮักษาตั๋วเก่าละ บ่เกยเป๋นขี้เหล้าก็เป๋นขี้เหล้า บ่เกยเป๋นขี้ยาก็เป๋นขี้ยา บ่เกยเอี่ยวก็เอี่ยว บ่เกยจุก็จะจุ ก็ได้จื้อว่าผัวก็ดี เมียก็ดี ลูกก็ดี เฮาบ่ค่อยเอาใจ๋ใส่ ฉะนั้นก็มักจะขาดความอบอุ่นภายในครอบครัว ปี้น้องญาติโยม บางครั้งเฮาออกบ้านไป โจรขโมยเข้ามาบ้าน มาลักเอาข้าวเอาของ ลักเอารถ เอาหยังจิปาถะ ถ้าเฮาอยู่ เขาก็ยังมีความเกรงกั๋ว เพราะโจรขโมยนี่มันฉลาดหรอก มันจะผ่อก่อนว่าเจ้าของมันอยู่ก่อ ไปตี้ไหนก่อ มันก็ฉวยโอกาส แล้วคนตี้เอี่ยวเมื่อคืนเนี่ย เกิดงัวเปิ้นหาย ควายเปิ้นหาย หยังเปิ้นหาย จาวบ้านก็ระแวงแคลงใจ๋ละ แต่ว่าเมื่อคืนไปงานศพมาปะไอ้นี้นะ ปะอี่นี้นะ เอี่ย บ่ล้างเหียก้า หันมาเตียวมาตางเนี้ยโล เนี่ย ญาติโยม ทั้งตี้ไม่ใช่เรา แต่เขาก็มีสิทธิ์ตี้จะระแวงได้ แต่คนเฮามันจะว่าระแวงกั๋นไปเรื่อยเน่อ แต่บางครั้งบางคราวเนี่ย ญาติโยมได้ฮับโต้ษฮับต๋า เสียจื้อเสียเสียง เพราะเอามาเอี่ยวก๋างค่ำก๋างคืน หลายต้านหลายคนมักถูกใส่ความ คนนั้นก็ว่า คนนี้ก็ว่า ทั้งตี้เรื่องมันบ่เป๋นจริง แต่เฮามักถูกใส่ความ ฉะนั้นหยุดได้ก็ต้องหยุด มันจะนำความหายนะ นำความลำบากเกิดขึ้นกับตั๋วเอง อันนี้ตุ๊เจ้าขอฝากไว้เป๋นข้อคิดในวันนี้ รายก๋านปกิณกะแห่งธรรมะ เพื่อญาติโยมนำไปคิดพิจารณา เอาละญาติโยม เป๋นเวลาพอสมควรเนาะ อายุ วัณโณ สุขัง พลัง พบกั๋นใหม่โอกาสหน้า เจริญพร ของมนุษย์โลก ธรรมะเป๋นสมบัติของโลก